สิ่งใด การกระทำใดๆ ที่กระทำแล้ว บ่ว่าสิเป็นการคิด กระทำทางความคิด ทางวาจาเว้า ทางกายกระทำ สิ่งใดที่กระทำแล้ว ที่ให้เกิดความสงบเย็น นั่นแหละเอิ้นว่าบุญ เกิดได้ตั้งหลายอย่างหลายทาง เพิ่นว่าบุญนี่เราต้องทำความเข้าใจดีๆ ซะก่อน ความสงบภายในใจเราเอง สงบเย็นนะ แล้วก็เป็นประโยชน์ ไม่ทำร้ายเบียดเบียนผู้อื่น ให้เสียชีวิตและทรัพย์สินพร้อม ตลอดทั้งไม่ทำร้ายตัวเอง ไม่เบียดเบียนตนเองพร้อม นี่เรียกว่าบุญ บุญอันเกิดจากการให้ทาน ทานแล้วต้องบ่หวังผลในทาน บ่มีจิตผูกพันในผลแห่งทาน บ่ได้สั่งสมในความอยากได้นั่น อยากได้นี่ อยากเป็นนั่น อยากเป็นนี่ โดยอันเป็นตัณหา อันเป็นทางโลกๆ นะ ทานแล้วอยากได้ทรัพย์สมบัติหลายๆ อยากเป็นกษัตริย์จั่งซี้แหม อยากเป็นเศรษฐีจั่งซี้แหม นั่นแหละ บ่แม่นทานโดยหวังผลในทาน มีจิตผูกพันในผลแห่งทาน ทานแล้วเป็นการเสียสละออก ทานนี่เพื่อพระนิพพานอย่างเดียวโลด นั่นแหละ ถ้าที่ตั้งจิตอธิษฐานก็อธิษฐาน อุทิศผลทานบุญกุศลกรรมดีที่เฮากระทำมาทั้งเบิดนั่นแหละ ให้แก่สรรพสัตว์ แล้วก็ขอผลทานบุญกุศลกรรมดีนี้นี่ จงเป็นปัจจัยให้ผู้ข้านี่ จนถึงซึ่งพระนิพพานในปัจจุบันชาตินี้เถิดโลด นี่จึงเรียกว่าเป็นบุญ คือเกิดความสงบในตัวเอง บุญอันเกิดจากการให้ทาน บุญอันเกิดจากการรักษาศีล บ่ต้องไปกังวล ตามธรรมดาอาชีพการงานของคน มันก็แตกต่างกัน ในเรื่องว่าบางคนก็ฆ่าสัตว์ บางคนก็มีการหาอยู่หากินเกี่ยวกับอาศัยสัตว์มาเลี้ยงเจ้าของเอง แต่ว่าบุญอันเกิดจากการรักษาศีลโดยเจตนา ก่อนที่สินอนทุกคนก็ตั้งขึ้นมาโดยตนเอง เจตนาตวิรัติ ตั้งใจรักษางดเว้นโดยตนเอง ก่อนที่นอนเฮาก็ไหว้พระ พุทธัง ธัมมัง สังฆัง นะโมสามจบ ข้าพเจ้าขอตั้งจิตเจตนาในการรักษาศีลเนี่ย งดเว้นจากการ ข้าพเจ้าจะไม่ฆ่าสัตว์ ลักทรัพย์ ประพฤติผิดในกาม ไม่โกหก ไม่ดื่มสุราและเมรัย ตั้งแต่บัดนี้เป็นต้นไปจนกว่าข้าพเจ้าจะตื่นนอนแล้วเลิกกัน เนี่ย คิดจั่งนี้มันก็เกิดความสงบในตัวเองแล้ว ก็เป็นบุญไป บุญอันเกิดจากการให้ทาน บุญอันเกิดจากการรักษาศีล แล้วก็บุญอันเกิดจากการให้ส่วนบุญ หมายถึงเฮาได้รับความสงบภายในเย็นใจของเฮาแล้ว ข้าพเจ้านี่สงบจิตเย็นใจแบบใด ขอให้สัตว์ทั้งหลายจงได้รับความสงบจิตเย็นใจ ความผ่อนคลาย ความปัสสัทธิ ความไม่กังวลกับเรื่องใดๆ นี่ ขอสัตว์ทั้งหลายจงได้รับความสงบเย็นนี้กับข้าพเจ้าเถิด นี่เอิ้นว่าบุญอันเกิดกันจากการให้ส่วนบุญนะ แต่ว่าบ่ต้องไปแลก บ่ต้องไปหวังอย่างอื่นนะ บุญอันเกิดจากการชักชวนบุคคลผู้อื่นมาทำบุญนี่ เวยยาวัจจมัย เพิ่นเขาจะเอิ้น บุญอันเกิดจากการชักชวนบุคคลผู้อื่นมาทำบุญให้ทาน บุญอันเกิดจากการขวนขวายโดยทางบุญ ชักจูง ชักชวน พาเฮาไปฟังธรรมพุ้น ไปทำนั่นนี่ หรือบุญอันเกิดจากการให้ธรรมะเป็นทาน คือจั่งนั้น เฮาแนะนำว่าให้ฟังพระองค์นั้นเด้อ หลวงปู่องค์นั้นเด้อ หลวงตาองค์นั้นเด้อ นี่ก็เอิ้นว่าให้ธรรมะเป็นทานเหมือนกัน แนะนำ เรียกว่าแนะนำ หรือแนะนำสิ่งที่ตัวเองรู้มาแล้วจั่งซี้ ก็เอิ้นว่าบุญอันเกิดจากการให้ทาน บุญอันเกิดจากการโมทนาส่วนบุญผู้อื่น หมายถึงเฮาเห็นเขาทำบุญ เฮาก็เห็นเขาทำคุณงามความดีอันใดก็แล้วแต่ เฮานี่มีจิตใจเข้าไปร่วมยินดี ยินดีกับเขา คำว่าโมทนา โมทนาแปลว่าร่วมยินดี ดีใจ ปลาบปลื้มใจ มีความรู้สึกดีกับสิ่งที่เขาเฮ็ดนั่นเอง แม้กระทั่งว่าเฮาเห็นเขารถมันตกขี้ตม ตกหล่ม มีคนอีกกลุ่มหนึ่งสี่ห้าคน ไปซอยดันรถกันขึ้น ซุกรถ ยู้รถขึ้น ออกจากหล่มนั่น เฮาก็มีความยิ้มแย้มแจ่มใสเบิกบานนำเขาเอง นั่นแหละเอิ้นว่าโมทนา บ่หันแต่กล่าวคำ แต่เกิดความรู้สึกว่าดีใจปลื้มใจนำเขา นั่นแหละ บุญอันเกิดจากการโมทนาส่วนบุญผู้อื่น เห็นคนไปวัดนี่ แล้วก็นึกอิ่มอกอิ่มใจขึ้นมาในตนเองเลย เนี่ย เห็นคนไปวัด ไปให้ทาน ไปรักษาศีล เห็นพระสงฆ์องค์เจ้าย่างไปตามถนนหนทางหรือในวัด แม้กระทั่งการได้ยินเสียงสวดสาธยาย สวดมนต์ มื้อนี้สาธยายคำสอนพระพุทธเจ้าก็เกิดความดีใจไปนำเขาเจ้า นี่เอิ้นว่าบุญอันเกิดจากการโมทนา เห็นเขาให้ทานผ้า ก็นึกอิ่มอกอิ่มใจนำเขาเจ้า เกิดความปลื้มขึ้นมาในตัวเอง เอิ้นว่าบุญอันเกิดจากโมทนา เห็นเขาถวายวิหาร กุฏิ เฮ็ดส้วม เฮ็ดถนน ถวายผ้าป่า หรือหลายๆ อย่างในการที่เห็นเขาเจ้าซอยเหลือซึ่งกันและกัน เฮาก็เกิดความอิ่มอกอิ่มใจ นั่นแหละเอิ้นว่าโมทนา โมทนาส่วนบุญ ยินดี เนี่ย เฮารู้จักแต่ว่าสาธุ สาธุแปลว่าดีแล้ว ในภาษาตรงๆ มัน แต่ว่าน่ะ แค่เฮาเห็นปุ๊บ เฮาบ่ได้กล่าวคำว่าสาธุก็ได้ เกิดความดีใจนำเขาเจ้า ดีใจนำ อิ่มใจนำนะ จิตใจเฮาผ่อนคลาย ปัสสัทธิผ่อนคลาย เกิดความอิ่ม โอ้ย ถ้าแม่นคนทั้งโลกนี่เป็นจั่งซี้เบิดคือสิดีเนาะ นี่ก็เป็นโมทนาแล้ว บ่หาแต่ว่าสาธุก็ได้ บุญอันเกิดจากการโมทนานี่นะ มันเฮ็ดให้เฮาบ่อิจฉาริษยา รู้จักบ่ เฮาสิเป็นคนที่บ่อิจฉาริษยาผู้ใด บ่ย้านไผได้ดี นั่นแหละ อานิสงส์มันก็มีมาก เห็นบ่ หลายอย่างพุ้นดอก แม้กระทั่งเทวดานางฟ้าทั้งหลาย บางคนก็บ่มีวัตถุทาน บ่มีวิธีที่ไปทำ แม้กระทั่งคนยากคนจนขอทาน ขอทาน เห็นนางวิสาขา หมู่นี่แหละ ไปทำทาน แต่ว่าด้วยความเป็นตะขอทาน บ่กล้าเข้าใกล้เขา ได้แต่นึกอิ่มอกอิ่มใจอยู่นำเขาเจ้า สาธุเด้อ ในใจนั่นแหละ เห็นเขาเจ้าแค่เดินทางไปวัดซื่อๆ ก็เกิดความอิ่มอกอิ่มใจนำแล้วนั่น เขาเจ้าโมทนา เห็นผู้ใดไปวัดก็ตาม เห็นผู้ใดไปให้ทาน พระสงฆ์องค์เจ้า ไปจั่งซี้ ก็เกิดความอิ่มอกอิ่มใจ นางนั้นตายแล้ว พุ้น ไปอยู่สวรรค์ดาวดึงส์พุ้น บางคนได้สูงกว่านั้นด้วยซ้ำไป นั่นแหละ นี่แค่ว่าโมทนาเด้นี่ บ่ได้มีอิหยังทานนำเขา แต่ว่ามีความยินดี มีความปลื้มใจ โอ้ย เฮ็ดจั่งใดกูสิมีโอกาสเฮ็ดได้นา ด้วยว่า เป็นคนต่ำต้อย เป็นขอทาน เป็นอิหยังที่สังคมรังเกียจนะ แต่ว่าก็ขอโมทนานำเขาเจ้านั่นแหละ มีอานิสงส์มาก พวกเฮา จั่งว่า ไผเฮ็ดอิหยังที่มันเป็นกุศล เป็นประโยชน์ต่อคนหมู่มากส่วนรวมจั่งซี้ โมทนานำเขาเจ้าโลด อย่าอิจฉาเขาเถาะนะ บ่ต้องไปอิจฉาเขา เฮ็ดอิหยังก็แล้วแต่ เขาไปเฮ็ดโรงทานจั่งซี้ สาธุ เห็นเขาไปซอยเหลือน้ำท่วม สาธุไปเรื่อย มีความอิ่มเอิบในใจของเจ้าของเอง โอ้ ถ้าเกิดเหตุพิษภัยบ้านเมืองต่างๆ ที่คนทั้งหลายได้รับทุกข์ต่างๆ เราเห็นคนซอยเหลือกัน มันอิ่มเอิบขึ้นมาโลดเด้ มันปลื้มขึ้นมาโลด นั่นแหละ มันชินจนว่ามันเป็นเองเลยอันนี้ อยากให้ทุกคนเป็นจั่งซั้น แม่นเขาสิทานน้อยสิทานหลาย แม่นเขา ผู้อื่นแม่นเขาสิทานแข่งก็ช่าง แต่เฮาบ่สนใจตรงนั้น เฮาแต่มันดีแล้ว เห็นเขาทานแข่งกัน เอาหน้ากันก็ซ่างเขา เฮาบ่เอาหม่องหั้น เฮาเอาหม่องอย่างเขาก็ทำประโยชน์นั่น มันก็ไปหั้น จั่งว่าความอิจฉาริษยาของคนเกิดเพราะว่าบ่ร่วมยินดี บ่ร่วมยินดีกับเขาเวลาเขาทำความดี เฮาก็ฝึกหัดไป มันมีอานิสงส์มากอยู่นะ ถ้าระลึกนึกถึงอดีตชาติก่อน เฮาก็เป็นคนทุกข์ โมทนาสาธุนำกับหมู่เจ้าฟ้ามหากษัตริย์เขาเจ้าเอง ชาติก่อนเป็นยาจก บ่ได้มีโอกาสได้ไปให้ทานนำเขา เพราะขอ ทานแต่ตัวเองขอหากินเองมันก็พอแฮงแล้ว ก็บ่มีแล้ว ได้แต่ร่วมยินดีโมทนากับเขา ก็สั่งสมมาเรื่อย นั่นแหละ บางทีก็แม้กระทั่งว่าตัวเองสิไปทำความดี ก็ย้านเขารังเกียจ ไปปัดกวาดทางที่พระสงฆ์องค์เจ้าเพิ่นย่าง ในสมัยกาลครั้งหนึ่ง ปัดกวาดหนทาง ขนาดปัดกวาดก็ได้แอบไปเฮ็ดเอาเด้ ว่าย้านเขาเจ้ารังเกียจ นะ ด้วยความต่ำต้อย ปัดกวาดลานพระเจดีย์ต่างๆ ปัดกวาดตามถนนหนทาง อันใดที่พระพุทธเจ้าเดินทางไป บาง หรือพระสงฆ์เฮ็ดอิหยังก็ซอย บ่กล้าเข้าไปซอย แบบอยากไปเฮ็ดนำอยู่ แต่ว่าบ่กล้าเข้าไปเต็มที่ ใจนี่ไปเต็มที่ แต่ว่าฮู้จักในฐานะ ฐานะเป็นยาจก เป็นขอทาน แอบเฮ็ดเอา ตายไปดุสิตพุ้นเด้ล่ะ สูงใหญ่อยู่เด้ล่ะ นั่นแหละ จั่งซั้นแหละ ตายจากชาตินั้นแล้วก็ไปดุสิต จั่งว่าอย่าอิจฉาริษยากัน ในผู้ใดทำดี ซอยเหลือคน ซอยเหลือสัตว์ ให้อาหารสัตว์ต่างๆ ช่วยเหลือซึ่งกันและกัน จั่งซี้ โมทนาโลด ก็เลยว่าบุญอันเกิดจากการโมทนา หลายโพดดอก ชาติหนึ่งที่ว่านั่นแหละ เป็นมหาทุกขตะ ทุกข์ที่สุด คือบ่มีหยังเลย แม้กระทั่งการที่ไปทำคุณงามความดี ร่างกายก็ยังบ่มีกำลัง เพราะว่าอาหาร จั่งซั้นแหละ หลายอย่างอยู่ดอกที่แนะนำให้ทุกคน ทั้งเบิดนี่ก็เป็นเพราะว่าพวกเฮาบ่รู้ มีแต่ความเห็นแก่ตัว อยากได้ อยากดี อยากมี อยากเป็นนั่นนั่นนี่นี่ เลยเกิดการข่มเหงและรังแก บางชาติเกิดเป็นเจ้าฟ้ามหากษัตริย์ มีอำนาจมาก สั่งประหัตประหาร สั่งฆ่า บางชาติเกิดเป็นเศรษฐี ข่มเหง เอาเปรียบ รังแกคนจน เจ้าของก็เวียนว่ายมารับผลของการจนมั่ง ของคนทุกข์มั่ง บางชาติดูถูกคนที่เขาป่วยเป็นโรคนั้นโรคนี้ ตัวเองกลับคืนมาได้รับความรู้สึกของเขาที่ไปดูถูกเขามั่ง หลายอย่างนี่ นี่คือความบ่รู้ ที่พวกเฮาคิดดีก็ไปเกิด อย่างว่า คิดเลวก็ไปเกิด ทั้งสองคิดนี่ก็คือความเข้าใจผิด คิดว่าตัวเองถูกนั่นเอง นั่นแหละ ถึงว่าเฮาพยายามสละความเห็นออกให้เบิด สละความคิดเห็นในความสรุป สละความคิดเห็นที่สิสรุปความคิดเห็นเจ้าของเอง อันนั้นผิด อันนี้ถูก อันนี้ดี อันนี้เลว บ่มีผิด บ่มีถูก ถ้าเฮาเข้าใจดีแล้ว จั่งว่าอันใดก็ช่าง สั่งสมสิ่งที่มันเป็นกุศลอย่างเดียว เฮาเฮ็ดบ่ทันได้เต็มที่ก็ช่างมัน คือเฮาบ่อาจสามารถตัดใจออกได้เต็มที่นี่นะ หรือเฮาบ่อาจสามารถที่ถิ่มครอบครัว ทิ้งสมบัติพัสถานออกมาบวชจั่งซี้ ก็ค่อยๆ โมทนาไปเรื่อย ยินดีนำไปเรื่อย สละความเห็นออก ในความว่าคนนั้นดี แล้วมาเทียบผู้เลวบาดนี้ ผู้นี้เลว ผู้นั้นจั่งดี แต่ที่จริงคืออารมณ์เจ้าของเองที่ไปยืนยันตัดสินว่าคนนั้นผิด คนนี้ถูก มันเลยมีคนดีและคนเลว อันนี้เป็นเรื่องละเอียดอยู่เด้อ เฮาไปหาดูถูกคนมั่ง บางทีเฮาก็ยกย่องคนผิดจั่งซี้นะ นั่นแหละ เพราะว่ามันมีการไปตัดสิน บางทีก็พลอยตามไปกับเขา เพราะเห็นแก่ความอยากได้ เห็นเขาผิดอยู่ แต่ว่าเข้าข้างเขาก็มี นั่น เดี๋ยวนี้เฮาก็กลับมาถูกกรรมอันนี้ให้ผลคืนคือเก่านั่นแหละ เข้าข้างคนผิดจั่งซี้ จั่งว่าหลายอย่างถูกกล่าวตู่ใส่ร้ายด้วยถ้อยคำไม่จริง เกิดจากเฮาไปกล่าวตู่ใส่ร้ายเขาเหมือนกัน จั่งว่าการได้ยินได้ฟังเป็นเหตุให้คนที่บ่มีธรรมะ คนที่บ่ฟังธรรม คนที่บ่ทันได้รู้ อวิชชาบ่ทันนี่ มันสิมีการได้ยินได้ฟังเฮ็ดให้เกิดการคิด การคิดเฮ็ดให้เกิดความเห็น คือสรุปความเห็นว่าผิดว่าถูก ว่าดีว่าบ่ดี สารพัดแต่ความคิดปรุงแต่ง สรรหาแต่คำที่มาเปรียบมาเทียบ เพื่อจะยกตนให้คนอื่นต่ำ นี่ ว่าที่จริงแล้วมันก็เกิดขึ้นจากใจเฮาเบิดนั่นแหละ แต่เฮารู้อย่างนี้แล้ว คนทำดีอยู่ไสก็ซ่าง ไผก็ตาม บ่เกี่ยวกัน ให้ทุกคนร่วมโมทนาสาธุกับเขาโลด ว่าการให้ทาน รักษาศีล สวดมนต์ ภาวนา ไปวัดใดก็ตาม สร้างวัดเจดีย์ต่างๆ เขาเจ้าทานเงินทาน อิหยังร่วมกันเฮ็ดนั่นเฮ็ดนี่ ให้เฮาร่วมยินดีนำเขาเจ้า จนเกิดกลายเป็นอุปนิสัยขึ้นมาเลย เป็นเอง เหลียวเบิ่งซื่อๆ ก็อิ่มเอิบขึ้นมาในใจเฮานี่แหละ ความรู้สึกเกิดอิ่ม จนเกิดว่า ทั้งโลกนี่มีแต่คนช่วยเหลือกัน โลกคือสิบ่แก่งแย่งชิง แล้วก็บ่ฆ่ากัน นี่มันสิเป็นขึ้นมาของมัน นะ ว่าให้ร่วม ต่างฝ่ายต่างมีหน้าที่ เฮ็ดอิหยังก็บ่ต้องไปอันนั้นอันนี้กัน เฮ็ดหน้าที่ของไผของมัน อย่างว่า พวกเฮาเกิดขึ้นมาก็เพราะความบ่รู้นี่แหละ ตัณหาและอุปาทานเฮาเอง อย่างว่าค่อยๆ เฮ็ดไป สละไป ฟังไป แต่ว่าสิ่งที่เน้นอยู่เดี๋ยวนี้ก็คือให้ทุกคนรู้จักคำว่าทรงฌาน เจริญฌาน ให้มันจิตตั้งมั่น ให้มันเกิดกลายเป็นสมาธินะ อย่าหนีออกจากกายตัวเองเถอะ อยู่ในลมหายใจมั่ง อยู่ในจุดอุณาโลม ในความรู้สึกในกาย หน่วงๆ นิ่มๆ เย็นๆ หยังอยู่หัวมั่ง หน้าผากมั่ง กลางอกมั่ง ว่าแต่เฮาบ่หนีออกจากกายเฮาเองนะ นั่นแหละ ได้ละ คำว่าสมาธิ ได้ละ หนทางแห่งหลักธรรม ได้ละ เข้าใจหลักจิตนะ ผู้ใดฮู้จิต ผู้ใดเข้าถึงหลักจิต คือความคิด ถ้าจิตมันบ่คิดบ่นึกไปทางอื่น มันบ่ไปหาสร้างภพจิต ถ้าเฮาจับเคล็ดลับว่าจิตไม่มีที่ตั้ง แต่ขอให้อาศัยหลักการที่เพิ่นวางเอาไว้ คือสติปัฏฐานสี่ กาย เวทนา จิต ธรรม คำว่ากายนี่ก็อาศัยลมหายใจ คือย่นย่อเข้ามาเป็นจุดเดียว เพิ่นเลยเอิ้นว่าเพ่งอยู่ในฌาน อันเป็นอานาปานสติ ฌานแปลว่าเพ่ง เอาจุดเดียวนี่ ถ้าว่าร่างกายมันก็หลายสัดหลายส่วน จักสิจับจุดใด เลยจับจุดลมหายใจ เพราะลมหายใจบ่มีรูปร่างลักษณะตัวตน ลมหายใจอาศัยความรู้สึกเย็นเข้าเย็นออกซื่อๆ ก็เอิ้นว่าอานาปานสติ เป็นผู้มีสติระลึกรู้อยู่กับความรู้สึกที่หายใจเข้าและหายใจออก นั่น มันก็เป็นกายในกายอันหนึ่งแล้ว เวทนาในเวทนาก็คืออาการปีติที่มันเกิดขึ้นเป็นกลาง ถ้าเฮาบ่คิดไปถึงบุคคลสัตว์สิ่งของอันอื่นแล้ว ความรู้สึกอันนิ่มนวล ความรู้สึกอันเป็นปีติเกิดขึ้นเอง เอา จับหลักอยู่แค่นี้ กายเวทนาจิต จิตเวทนากาย ได้แล้วซึ่งหลักธรรม ความคิดของเฮาบ่มีที่ตั้ง เมื่อบ่มีที่ตั้ง มันก็บ่ปรุงแต่งไปตามที่ตั้งที่คิดถึงนั่นเอง คำว่าที่ตั้งก็คิดถึงบ้าน ไปตั้งอยู่บ้าน คิดถึงสัตว์เลี้ยงก็ไปตั้งอยู่นำสัตว์เลี้ยง นั่นแหละ คิดถึงรถ คิดถึงคนผู้นั่นผู้นี่ ก็ไปตั้งอยู่กับเรื่องนั่นเรื่องนี้ ที่เฮาสิปรุงแต่งไป จิตไม่มีที่ตั้ง ถ้ารักษาอยู่จั่งซี้ไปตลอดจนเฒ่าตาย บ่มีปัญหาพวกนี้ อยู่กับลมมั่ง อยู่กับความรู้สึกในกายตัวเองมั่ง เมื่อจิตไม่มีที่ตั้ง ความคิดก็ปรุงแต่งไปไม่ได้ นั่นนะ จึงบอกว่าสมถะทำให้จิตว่าง ว่างจากความคิดนั่นแหละซะก่อน แต่ว่าตาฮู้เห็นอยู่ วิปัสสนาทำให้ว่างจากจิต คือมันบ่คิดนั่นเอง จิตบ่มีหม่องตั้ง มันบ่ไปคิดนึกปรุงแต่งกับอันนั้นอันนี้ อารมณ์เกิดบ่ได้ ภพก็ดับ นั่นแหละ นิพพานก็แม่นของยาก มันยากเพราะว่าเฮาบ่เฮ็ดกับเฮาคิดเอา มันอยู่ในโตเฮาเอง มันอยู่ในลมหายใจเฮานี่แหละ อิหยังก็ดี นั่นแหละจั่งว่า พวกเจ้าบ่ต้องไปแล่นหาอยู่ไสดอก พระอรหันต์ อยู่ในฮูดังเฮา ในลมหายใจเฮาเอง เฮ็ดแนบนิ่ง เนียนอยู่กับลม เนียนอยู่กับความรู้สึกในกาย กายเวทนาจิต สติควบคุม หรือสติให้มันเร็ว ให้มันไวในการกลับมาลมมั่ง กลับมาอยู่ในความรู้สึกแห่งกายมั่ง เพิ่นเอิ้นว่าจิตในจิต ก็คือสติกำกับความคิดนั่นเอง นะ จิตกับผู้รู้ ผู้รู้กับจิต แล้วแต่มันเป็นภาษาสมมุติ ถ้าเฮาอยู่ลมหายใจมั่ง อยู่ในความรู้สึกแห่งกาย นิ่มนวลบนหัวบนหน้าผากมั่ง ได้แล้ว ส่ำนั้นแหละ ไปเรื่อยเฮ็ดเป็นจนตายพุ้น จิตบ่มีหม่องตั้ง คือมันบ่ไปตั้ง ไปรับรู้อันอื่นออกมาปรุงแต่งในความรู้สึกว่าพอใจมั่งบ่พอใจมั่ง ภพมันก็ดับพุ้นตั๊ว เฮ็ดไปเท่านี้ เฮ็ดเป็นเฒ่าตายนั่นแหละ เพราะว่าเป็นความตายนี่เป็นสิ่งสุดท้ายที่เฮาหนีบ่ได้ ความเจ็บปวดยังหาสิ่งมาบรรเทาได้ ปวดหัวปวดแข้ว เป็นบาดเป็นแผล เจ็บไข้ได้ป่วย ยังมีหมอ ยังมียา พอบรรเทาได้ แต่ว่าความตายบรรเทาบ่ได้ ความตายนี่อยู่กับเฮาตลอดนะ ความตายนี่เป็นของบ่แน่นอน แต่ว่าตายแน่นอน คำว่าบ่แน่นอนคือบ่ฮู้ว่าสิตายยามใด แต่ว่าตายแน่นอน นั่นแหละ จั่งว่าทุกอย่างก้าวพวกเฮา ความตายมันก็มากับความเกิดแหม นั่นแหล้ว จะคิดเด้ ความเจ็บป่วยมันก็อยู่ในความแข็งแรงนั่นแหละ แต่ความตายนี่มากับความเกิดแน่นอน นั่นแหละ จั่งว่าแต่ละคนแต่ละคน นึกถึงความตายเอาไว้มั่ง ตักเตือนสติตัวเองเอาไว้มั่ง ก่อนสิไปคิดไปนึกไปทำลายบุคคลผู้อื่นเสียหาย ตัวเองก็บ่ต้องการเสียหาย ตัวเองก็บ่ต้องการให้คนมาฆ่าเจ้าของ ก็เฮาสิไปฆ่าเขาเฮ็ดหยัง นั่นแหละ เพราะทำกรรมใดย่อมได้รับผลของการกระทำนั้นๆ สืบไปเด้ เหมือนกันแหละกับเฮาเฮ็ดงานอิหยังไว้เมื่อวานนี่ เมื่อวานเฮาเฮ็ดหยังไว้ ค้างคาหยังไว้ กลับมานอน นี่หมายถึงตายเด้ นอนหลับแล้วนี่ คนนอนหลับบ่ได้ต่างจากคนตายเด้ มันบ่รับรู้หยังดอก เมื่อวานนี่ตั้งแต่ตื่นขึ้นจนว่ามาฮอดนอนหลับ นอนหลับนี่ตาย ถือว่าตาย ตื่นขึ้นไปรับผลกรรมนั่นที่ตัวเองสร้างไว้ของเมื่อวานนี้ ภพชาติก็เหมือนกัน ชาตินี้เฮ็ดหยังไว้ ชาติหน้าก็ไปรับ จั่งซี้ ถ้าชาตินี้บ่เฮ็ดหยัง มื้อนี้บ่เฮ็ดหยัง หมายถึงจิตเจตนาถูกระงับดับ ความคิดนึกปรุงแต่งในความอยากได้อยากดีบ่มี ละขันธ์ห้า ละสัญญา เฮาบ่มีอยู่ในขันธ์ห้า ขันธ์ห้าก็บ่มีอยู่ในเฮาแล้วนี่นะ รูป เวทนา สัญญา สังขาร วิญญาณนี่คือเฮาบ่เข้ามาถือเอาแล้ว เมื่อเฮาบ่อยากได้บุคคลสัตว์สิ่งของแล้ว มันก็ละของมันเอง แม้ตัวเฮาเองก็ละของ ตา หู จมูก ลิ้น กาย มันบ่ไปแสดงหรอก มันบ่ไปปรุง บ่ไปแต่งหรอก รูป รส กลิ่น เสียง เฮาบ่ดึงเข้ามาล่ะ ความคิดนึกมันไปบ่ได้ เพราะว่าเฮาอยู่ในความรู้สึก ลมหายใจเข้าออกมั่ง อยู่ในความรู้สึกนิ่มนวลบนหน้าผากกลางหัวมั่ง ก็อยู่แค่นี้แหละนะ คำว่าละขันธ์ห้าก็ดี ส่วนเรื่องร่างกายนี่ ปัญญามันรู้ล่ะว่าเกิดว่าตายนะ ความจริงที่เฮา คือเฮายอมรับ คำว่าปัญญา ยอมรับ หนีบ่พ้นแน่นอน คำว่าตายนี่ กูตายแน่นี่ เห็นมาหลายแล้ว ผู้ใดก็ตาย ผู้ใดก็ตาย มายอมรับในตนเองติบัดนี้ บัดนี้เหลือแต่เวทนา สัญญา สังขาร กับวิญญาณ แปลว่ารับรู้ หรือความรู้สึก หรือรู้อิหยังไว้ ที่สะสมไว้แล้ว บัดนี้ถ้าจิตมันบ่คิดบ่นึก มันก็กลายเป็นแต่รู้ซื่อๆ รู้โดยบ่มีเจ้าของ รู้โดยบ่ได้เป็นเจ้าของ รู้โดยบ่เข้าไปยึดมั่นถือมั่น มันฮู้แต่ว่ามันเกิดมันดับ เนี่ย มันฮอดบ่มีจิตพู้นแล้ว นั่นแหละ จะเฮ็ดไปเถอะ เดี๋ยวก็เข้าใจเองดอก มีหรือบ่มีก็ซ่างมัน มันเป็นภาษาสื่อสารให้เกิดความเข้าใจซื่อๆ จิตไม่มีที่ตั้ง มันบ่มีจิตพู้นล่ะ จักบ่ล่ะ ถ้าจิตมีที่ตั้ง จั่งเอิ้นจิต มันตั้งอยู่ไส ตอนนี้ ตั้งอยู่รถที่เจ้าของ ที่ว่ามันเป็นของเฮา ตั้งอยู่บ้าน ที่ว่ามันเป็นบ้านเฮา ตั้งอยู่นา ตั้งอยู่เรือกสวนไร่นา กิจการงานต่างๆ ตั้งอยู่นำบุคคลผู้นี้ นั่นแหละ มันจึงเป็นจิต แต่ว่าสู่เพิ่นละแล้วบ่มีจิต มันบ่มีหม่องตั้ง มันมีหม่องว่าง มันบ่มีหยังเลย เหลือแต่ร่างกายอันนี้ พอได้เฮ็ดนั่นเฮ็ดนี่ เฮ็ดไปซ้ำตายนั่นน่ะ จั่งว่าเฮ็ดไปเถอะ ตราบใดที่เฮาบ่ออกจากทางมันนี่แหม มันสิไปไส มันบ่หนีไปไหนดอกนะ ขอให้อยู่ในทาง มรรคเป็นต้น ผลเป็นปลาย มรรคก็คือทาง มรรคกับผลก็อยู่นำกันนั่นแหละ นั่นแหละ จั่งว่าเฮ็ดไป เอาละ พอ